ท่านนะครับเน้อ ท่านพระครูนะครับ ท่านเจ้าเปิ้นได้ทักทายเข้ามานะครับ ขอไหว้สาเน้อครับเน้อ นะ ท่านพระอาจารย์นะครับ เปิ้นได้ทักทายไต่ถามเข้ามานะครับ ในเฟซบุ๊กไลฟ์ วันนี้ปบกั๋นสองรายก๋านนะครับ ตึงในเฟซบุ๊กไลฟ์นะ อันนี้แล้วก็ตางวิทยุ FM 106.50 วิทยาลัยสงฆ์นครลำปางนะครับ วันนี้เฮาปะปบกั๋นได้สองช่องทางนะ ญาติโยมตังหลาย ปะปบกั๋นได้สองช่องทางเนาะ โดยบุญนำ โดยกำแต่งหื้อเฮาได้มาได้ปบได้ปะกั๋น ตะกี้ก่อนจะออกรายก๋านนี่ก็มีโยมแม่คนนึ่งเปิ้นก็โทรเข้ามา เปิ้นก็ใค่หื้อเตสน์ธรรมนะ เปิ้นก็ถามเกี่ยวกับเป๋นเดือนของแม่เนี่ยนะครับ เปิ้นว่า เออ ในตู้อาว ในหลักพระพุทธศาสนาเฮาเนี่ย มีแม่คนใดพ่องตี้ อัน ได้หันปรากฏในพระพุทธศาสนา ได้หันปรากฏตี้เป๋นผู้อุปัฏฐากประถม เอาลูกเอาเต้ามาบวชในพระพุทธศาสนานี่พ่องนะ ตุ๊เจ้าวันนี้จะได้ยกขึ้นมาหื้อฟังนี่อยู่สองแม่ ความจริงก็มีอยู่หลายผู้หลายท่านนะครับ นะ แม่ญิงนี่ตี้ได้เข้ามาบวชในพระพุทธศาสนาเนี่ยนะ บ่ว่าจะเป๋นนางพระนางประชาบดีโคตมีก็ต๋ามนะ ญาติโยมตังหลาย หรือว่าจะเป๋น อันนางวิสาขาก็ต๋ามนะ หรือว่าจะเป๋นนางพรหมณีนะ ผู้เป๋นแม่ของอันพระองคุลิมานก็ต๋ามนะ ญาติโยมตังหลาย บุคคลเหล่านี้เป๋นบุคคลตี้ด้วยความฮักลูก ความจริงแล้ว ญาติโยมตังหลาย แม่นี่มีแหมนักอยู่นะ ตี้ควรจะได้มาอู้นี่นะ แต่วันนี้ เนื่องในวาระทิถีนะครับ วันมังคละมงคล วันเฉลิมพระชนมพรรษานะครับ สมเด็จพระพันปีหลวงนะครับ เฮาจะได้ตรวจเตียวเข้ามาในวันตี้ 12 สิงหานี่ สมัยแต่ก่อนนี่ โอ้ แม่นก่อ ละอ่อนเฮา โอ้ ขึ้นแสดงกั๋นในวันแม่ ตุ๊อาตมาภาพเป๋นเณร เป๋นคนบ้านอยู่สมัยนั้น อยู่ ป.6 หรอ ก็ยังได้ปะได้ปบอยู่นะ ได้ฮ่วมอยู่ อู้ สันเตียนน้ำต๋าย้อย กั๋วแม่เฮามาค่ำ เปิ้นมีก๋านแสดงเนาะ แม่เจ้าก็มีก๋านทำบุญตักบาตร หยาดน้ำหมายตานนะ ตุ๊เจ้าสวดวึ่นวึ่นนะ สวดแล้วปุ๊บ หลังจากนั้นเอาตุ๊เจ้าไปส่งวัด ก็กิ๋นข้าวน้ำ จ๋ำข้าวงาย สามเณร ละอ่อน นักเรียนก็เข้าแถวกั๋นในโรงเรียนนะครับ หลังจากเข้าแถวแล้วปุ๊บ เข้าสู่ศาลาอาคารอเนกประสงค์โน่น เข้าไปนั่งเรียงกั๋นเป๋นปอ เป๋นปอ ป.1 ป.2 ป.3 ป.4 ป.5 โพดแถว ป.6 ปุ้น เอาไปหั้น ได้เถิงเวลาปุ๊บ เปิ้นเจิญแม่ของละอ่อนมาลูก โอ้ บางครอบครัวก็แม่มา บางครอบครัวแม่ไปทำงานตี้อื่นตี้ไก๋ ใผ แม่หลวงน่ะมา ตังตี้ฮ้องแม่หลวง โอ้ บุญดีอินดูเนาะ สั่นงอนงอนงอน โอ้ มาหื้อหลานลูก โอ้ ร้องเพลงหื้อลูก เอาป้อแม่มานั่งหั้น ลูกเต้าร้องเพลง ยุคสมัยแต่ก่อนมันจะมีเพลงหยังนักโล ยุคตุ๊นี่ เออ ก็เพลงหยัง ค่าน้ำนม แม่ แม่นี่มีบุญคุณอันใหญ่หลวงนะ ตี้เฝ้าห่วง ห่วงลูก เมื่อหลังเมื่อยังนอนเปล เอ้า ลองกึ๊ดบ่เต๊อะ ก็มียุคมาแหมยุคนึ่งก็เปลี่ยนมาแหมเพลง เพลงหยัง ไออุ่น ร้องเพลงแม่ปุ๊บต่อไออุ่นต่อ สมัยเดี๋ยวนี้มีเพลงสะปะลูกเปิด อ้อมกำละอ่อนเสียงร้องครวญหวันกั๋นเศร้า เศร้า ได้ดอกมะลิ บางโรงเรียนยุคตุ๊นี่ดอกมะลินี่เป๋นมะลิแต๊เนี่ยนะ ญาติโยมตังหลาย เก็บลูกบานไปกั๋นนะ นี่ก็ออกพอดีหอ มันก็เถิงออกมาจับกั๋นพอดี โอ้ ไหว้สาเน่อครับเน่อ ตุ๊ปี้กึ๊ดดีทำดีนะ วิทยุดังก็หา ลองฟังผ่อเน่อปี้เน่อ ถ้าว่าวิทยุดัง วิทยุดัง ดังตั๊กบอกผมกำนะครับ วิทยุดังก็จะได้ออก ปันออกกำออกก็นะครับ ถ้ามันออก เฮาก็มีอยู่หลายอย่างนะครับ อี่ป้ออี่แม่ พุทธบริษัทของเฮานะครับ โอ้ เป๋นยุค เป๋นไปต๋ามยุค เป๋นไปต๋ามสมัย เป๋นไปต๋ามกาลเวลา โอ้ โอ้ ลูกต๋อนมะลิแต๊แหมกำอะ มาสมัย แหมสมัยนึ่งเปิ้นแป๋งมะลิ น่ะ กระดอกมานี่นะ เสตุมาอยู่ปฐมตังค่อนป๋ายๆ นี่เริ่มใจ๊มะลิป๋อมละ นี่มีเข็มกลิดเนี่ย น่ะ สมัยแต่ก่อนนี่มะลิแต๊นี่ เอาใส่สวยแหมกำนะ ก็ใผเป๋นคนไปเซาะ ก็แม่นั่นแหละ เซาะมะลิใส่สวยหื้อลูก ลูกก๋ำไปโรงเรียนนี่ เบิดนึ่งลูกก็จะเอามะลิตี้แม่ไปเซาะแหมเจ๊าก่อนงายน่ะ เอามาไว้ บางเตื้อบางครั้ง โอ้ ลูกไปเซาะหิบเอง เก็บไว้ตั้งแต่แลง เฮาเลิกโรงเรียนแหมวันก็ปากั๋นไปเก็บดอกมะลิ เอ้า ดอกมะลิยามแลงอย่า บางพ่อง 3-4 โมงเก็บละ แล้วก็ยุคเก่ายุคตุ๊นั้น บ่จะมีหยัง บ่จะมีตู้เย็น บ่จะมีตู้เย็นอย่างเดียว จุบน้ำเฮี้ย เฮี้ย เฮี้ย เอาใส่ซองเสี้ยวๆ ขอดปากไว้เหีย ห้อยไว้ตี้ฮ้านหม้อน้ำหั้น แหม บางบ้านบางตี้เปิ้นก็มีหม้อน้ำแหมอย่างนึ่งตี้ฝาตังบนเปิ้นเอาน้ำใส่ได้นะ ตังลุ่มเปิ้นเป๋นหม้อน้ำได้ ตังบนมันเป๋นฝาอย่า เอาเข้าใส่ปุ๊บก็ปิดฝาเหีย น้ำเข้าใส่ตังบนเย็นจ้วงอยู่ในหั้น แล้วบางบ้านเฮา โอ้โห จะไปมีหยัง ไว้ตี้เนาะ เอาโต๊ะแจ้น้ำ บางบ้านมีตู้เย็น แจ้น้ำแจ้เนิมหยังอะ วันพูกเจ้าไปผ่อ เมี้ยขอบนี่นะ จี๋มดิ ตี้บ้านมาเมี้ยเหี่ยวหมดอะ โด เนี่ย ญาติโยมตังหลาย แล้วก็ลองกึ๊ดปันเต๊อะนะครับ มันก็เป๋นไปต๋ามยุค เป๋นไปต๋ามสมัย เป๋นไปต๋ามกาลเวลา เยียะไหมแหมยุคนึ่ง ใจ๊มะลิป๋อมนะ แต่เอากิ๋นแต๊ มาแหมสมัยนึ่งตี้เฮาไปหันไปผ่อ เอ้า มะลิป๋อมแต๊ มาไหลละ สมัยเดี๋ยวนี้ อย่างตุ๊เป๋นวิทยากรจั่งไปหมั่นโล ไปหันใส่หมั่นขนาดนัก มีมะลิแต๊ มีมะลิป๋อมอะ ใจ๊มาไหลละ สมัยเดี๋ยวนะ อู้ บางตี้เป๋นมาไหล เป๋นพวงงำ พวง 70 บาทนะ ตี้เปิ้นขายกั๋นต๋ามในเวียงนะ บางตี้ก็เป๋นพวงแบบมีริบบิ้น แหม ตังป๋ายตี้เป๋นมะลิห้อยเป๋นปุ๊กเลยอะ เอาหื้อละอ่อนก๋ำ ปาดโต้ สวดก็ดีสวด เมินก็ดีเมิน ละอ่อนเอามือเข้าจกแก่งวึ่นวึ่นวึ่น เอ้ย โอ้โธ่ กว่าจะได้มาเผียวอี่แม่ บ่มีว่ะ โธ่ เมี้ย สะเด็นวุ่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 นเนาะ โอ้โธ่ เมี้ย สะเดียดสะเด็นมาเผียวตุ๊เจ้าเว้ย ละอ่อน ละ ปู๊นมันจะไปไห้ จะไปซึ้งกั๋นยามใด ยามร้องเพลงปู๊น เอ็มก็อยากขอบคุณฟ้าปู๊น เออ นั่นเนาะ ญาติโยม มันเป๋นไปต๋ามยุค เป๋นไปต๋ามสมัยอย่า ยุคนี้ สมัยนี้ มันก็เป๋นไปในแบบนี้ ยุคครั้งพุทธกาลนานมาครั้งนั้น ก็มีแม่คนนึ่งโล ยอมเสี่ยงโดนผัวละ ยอมโดนเจ้าบ้านเจ้าเมืองตราหน้า นะ ยอมเตียวตางออกจากบ้านจากจอง กับแม่ของใผ นะ แม่ขององคุลิมานหั้นโลนะ ฮู้ว่าพระเจ้าปเสนทิโกศล จะยกทัพไปปราบองคุลิมาน เขาเอาเหียแล้วกำนั้น ยอมออกจากบ้าน ยอมออกจากเมือง ขนาดผัวเป๋นคนขีดเส้นใต้แล้วนะ ถ้าว่าแม่มึงนะ ถ้าแม่มึงไปนี่ ออกไปเลย จะไปปิ๊กมาบ้านหลังนี้แหมซ้ำ อันนั้นมันบ่ใจ้ลูกเฮาแล้ว มันเป๋นโจ๋ร มันเป๋นมหาโจ๋ร มันฆ่าคนโกกเอานิ้ว มันฆ่าคนโกกเอามือ เอามาห้อยเป๋นพวงมาลัยห้อยคอหั้นนั้น สูยังจะนับเป๋นลูกอยู่กา โต้ษทัณฑกรรมถึงขั้นต้องประหาร เพราะมันได้ฆ่าคนนัก ถ้าสูออกจากบ้านนี้ไปบอกมันน่ะ ละกั๋นตั้งแต่บัดนี้ ตัดขาดจากก๋านเป๋นสามี สิ้นสุดซึ่งก๋านเป๋นภริยา จบเสี้ยงกั๋นเพียงเต้าอี้นะแม่มึงเน่อ ว่าถ้าไปก็ไปเลย เดี๋ยวลองกึ๊ดผ่อเต๊อะ ผู้เป๋นแม่ฮักลูกขนาดไหน อ๋อ ลองกึ๊ดผ่อเต๊อะ ตั๋วเก่าก็บ่ใจ้ว่าอายุหนุ่มๆ โล โอ้ แม่องคุลิมานน่ะ ลองกึ๊ดผ่อ อ้อ เขาโลนออกจากบ้านจากจองไป วิ่งนะเว้ย เว้ย ต๋อนนั้นบ่ได้หยังไปตวยสักอย่างเลยนะ ผ้าติดเนื้อ เสื้อติดตั๋วเต้าอั้นน่ะ ออกจากบ้าน ไปฮ้องหาลูกก๋างแพะก๋างป่าปู๊น ลูกเอ้ย เจ้าแม่นายแม่ ลูกอยู่ไหน เข้าใจ๋เน่อ หนีเหียเน่อ ลูก ไปบอกลูก ลูก ออกไปเหียเต๊อะ เข้าใจ๋ ไปเหียเดี๋ยวเนี้ย แหมสักบึดนึ่ง แม่ทัพเปิ้นได้ฮับราชโองการจากพระเจ้าแคว้นโกศล จะเดินตางมาปราบเจ้าองคุลิมาล อหิงสกะ เจ้าลูกอยู่ไหน ขะใจ๋ไปไวๆ ขะใจ๋ป้ายปอกหนีเน่อ ว่า โอ้ เนี่ย จะใดอะ กำนั้น คนเป๋นแม่ ลูกทุกข์โต้ษทัณฑกรรม จะได้มาตก หื้อได้ ต้องได้สูญเสียชีวิต ต้องได้จบสิ้นจีวี เนี่ย อย่างใดใดอะ กำนะ โอ้ ยอมออกจากบ้าน ยอมออกจากเมือง เตียวตางต้องเต้าไปบอกลูก เนี่ย ทั้งๆ ตี้ผัวเปิ้นเป๋นหยัง ปุโรหิตลูก เป๋นตี้ปรึกษาลอ เป๋นโหรประจ๋ำราชวังของพระเจ้าปเสนทิโกศลลอ แคว้นโกศลน่ะ เปิ้นก็ทำหน้าตี้ ถ้าว่าเปิ้นเนี่ยจี้ เปิ้นก็ยอมนะ ญาติโยมตังหลาย เพื่อหื้อบ้านเมืองสงบ ยอมหื้อทหารเนี่ยไปปราบลูกตั๋วเก่า เนี่ย ก็ขีดเส้นต๋ายไว้ นางพรหมณีก็ย้อนว่าฮักลูกนะ อู้ไปบอก บ่เป๋นหยังผัวจะละ ก็บ่เป๋นหยัง ผ้าติดเนื้อ เสี้ยติดตั๋ว มีก้าครัวปอกผ้า มีก้าครัวติดตั๋วไปต๋ามน่ะ บ่ได้ปกหยังไปตวยสักอย่าง โล่นออกไปหาลูกหาเต้า เพื่อจะไปบอกว่า เหตุก๋ารณ์ฮ้อนฮ้าย เหตุก๋ารณ์ใหม่ เหตุก๋ารณ์ดีจะมาเกิดขึ้นกับปุตต๋าลูกเต้าละเน่อลูกเน่อ หนีหาเน่อ สดเข้าแพะเข้าป่าไป โอ้ แม่เจ้าฮ้องหาลูกเต้า เอ้ย โวยๆ เนี่ย เอามากึ๊ดปะเต๊อะ ไป บ่ปอไป บ่ใจ้ว่าจะได้ดีนะ องคุลิมาลต๋อนนั้น ได้นิ้วคนละ 999 นิ้ว เหลือแหมนิ้วเดียวอันเนาะ ตึงจะได้ปันนิ้วหั้นล่ะ นี่ ได้ยินเสียงแม่ญิง เจ๊งเจ๊ง เตรียมตั๋วละ วันนี้เฮาจะได้แก้บนกั๋นเน่อ วันนี้เฮาจะได้ปลดขันตังกั๋นเน่อ จะได้เฮียนวิชาอมตะได้ 100% อย่างกับตี้อาจ๋ารย์เปิ้นว่าละ เอ้า กูจะข้าม กูจะอยู่ยงคงกระพัน ไอ้เนี่ย กูได้ ได้ยินเสียง เตรียมตั๋วต๋ายเลย แต่ออกไปปกแม่โต กระเด็นตี้องคุลิมาลอหิงสกะ อาจะยัง จะกึ๊ดว่าข้าเอาผ้าตั๋วไปหยัง ผ้าตั๋วไปกระจ่างเข้ามานี่ สัจจะแห่งโจรโลก วันนี้มันจะฆ่าก็ฆ่าแต๊ จะเอาก็เอาแต๊ มา อยากทำลูกไปขอเป๋นแม่ มันจะไหวเหรอ ตึงคนโก๋งธนู ตึงจะฆ่าแล้วอะ ตึงจะจัดก๋านแล้วอะ อ๋อ อย่างใดได้หรอก บุคคลผู้เป๋นแม่ อันตี้ฮัก เสียงตี้ฮัก ห่วง เสียงตี้ห่วง ยอมโดนลูก ยอมโดนบ้านโดนเมือง เนรเทศ ทั้งๆ ตี้ตั๋วเก่าบ่ได้ผิด ย้อนว่าเป๋นเปรตแห่งสตรี ฮักลูกฮักเต้า เดินตางออกมาหาลูกหาเต้า เพื่อจะมาผายโผด หื้อได้ย้าย หื้อได้หนี นี่ ปรากฏว่าองคุลิมาลก็บ่ใจ้ย่อย เตรียมตั๋วจะฆ่าบุคคลผู้เป๋นแม่ เพื่อจะตัดเอานิ้วหื้อได้ครบ 1,000 นิ้วอยู่นะ ญาติโยมตังหลาย เฮามาฟังเต๊อะ เศร้าก็ นี่ ชีวิตรันทดก็บ่ใจ้ว่าจบขนาดนั้น ได้เถิงลูก ได้ฟังพระพุทธเจ้าเตศน์กระจ่างเต๊อะ ได้สำเร็จเป๋นอรหันตสาวกะกระจ่างเต๊อะ เหตุก๋ารณ์ฮ้อนฮ้ายก็บ่ใจ้จบอั้น องคุลิมาลก็จ๋ำเป๋นได้เลี้ยงแม่ แกก็ต้องเลี้ยงแม่ ก็แสดงถึงความกตัญญูกตเวที เนี่ย อย่างองคุลิมาลบอก โอ้ ความจริงไปบิณฑบาตก็ได้กะ ไปก็โดนบุกเปิ้นตี๋ ไปก็โดนเปิ้นเฆี่ยน ไปก็โดนเปิ้นกระตำร้าย อย่างนี้ บ่ได้ นี่ เพราะฉะนั้น ไปก็ได้ แต่องคุลิมาลไปนะ ญาติโยมตังหลาย ไปกู้เจ๊า กู้เจ๊า เพื่ออะหยัง เพื่อจะได้นำข้าวไปบิณฑบาตน่ะ ได้มาเลี้ยง มาดูแลมารดา ผู้เป๋นแม่แห่งต๋นเนาะ ญาติโยมตังหลายนะครับ ปรากฏว่า ศรัทธาบรรดาป้อแม่ปี้น้อง ปรากฏว่าอะหยังศรัทธา องคุลิมาล ฟังบ่ใค่ได้ยินแหละ ไหว้สาเด้อครับเน้อ ท่านอาจ๋ารย์นะครับ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา มีอันสิ้นสุดลงไปแบบกระท่อนกระแท่น แบบขาดขาดไปเลยนะครับ ตะกี้ เพราะว่าอันจู่ๆ นะครับ อินเทอร์เน็ตเนาะ ก็บ่สามารถจะใจ๊ก๋านได้นะครับ บ่สามารถจะใจ๊ก๋านได้ ผมก็ต้องขอโต้ษ ขอสุหมอกสุมา ขออภัยแต๊เน่อนะครับ ซึ่งในเหตุก๋ารณ์นะครับ ได้ขอเล่าต่อจากตะกี้นะครับ เพราะเฮาได้ต่วนเตียวเวลามาแค่ 22 นาทีนะครับ ในก๋านออก FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อการศึกษาในแลงนี้ ก็ต่วนเตียวมาแค่ 23 นาทีนะครับ 22 นาทีป๋ายหน้อยนึ่ง ก็มีอันสิ้นสุด ได้จบลงนะครับ ได้ปุ๊ดขาดกั๋นไป เพราะว่าอันอินเทอร์เน็ตนะครับ บ่เสถียรนะ บ่ฮู้ว่าจะเป๋นตังตี้ของวัดเฮานี่ก่อ หรือว่าตังใดนะครับ จะยังได้ไปผ่อกำเตื้อนะครับ จู่ๆ ก็หยุดภาพทุกสิ่งทุกอย่างนะครับ ท่านพระอาจ๋ารย์ตะกี้เปิ้นได้ตั๊กเข้ามา โอ้ นะครับ ไมค์บ่ดีแต๊ๆ ผ่อผมเหลียวผ่อกำยังภาพมันก็หยุดไปนะครับ ภาพก็หยุดไป เสียงก็เคือไปนะ เสียงก็เคือไป เพราะฉะนั้นจึงขอสุหมอก ขอสุมาและขออภัยไว้ ณ โอกาสนี้นะครับ นะครับ ก็ขอเล่าต่อนะ นางพรามณีนะครับ อันนี้ก็ได้ฮับตี้ยกย่อง น่ายกย่องแหมคนนึ่งนะครับ นะ ตี้ลูกได้มาบวช นี่หยังต๋อนนั้นองคุลิมานความจริงแล้ว เพราะว่าเปิ้นทำหน้าตี้แห่งก๋านเป๋นอริยะ เอาต๋ามแบบเบ้าของก๋านเป๋นสมณะนะครับ เดินตางไปบิณฑบาตนะ มาเลี้ยงใผ ก็มาหื้อบุคคลผู้เป๋นแม่นั่นลอ พอเฮาไปผ่อเต๊อะในหนังองคุลิมาน เปิ้นเยียะหื้อหันจัดกัดอกนะครับ สันเตี้ยบางครั้งแล้ว เอาข้าวมาเลี้ยงแม่ ตึงจะเถิงมือแม่หั้นแหละนะครับ นะ ก็ตั๋วได้ทำร้ายคนไว้นักเนาะ ตั๋วได้ทำร้าย เอาชีวิตเปิ้นไว้ก่อนน่ะ คนเฮาเนาะ สุดท้ายลูกหลาน ขนาดบวชเป๋นพระแล้ว ลูกหลานของอันคนตี้ตั๋วเก่าเกยฆ่าไว้ ยังต๋ามมาเอาชีวิตนะครับ เอาธนูยิง โอ้ ตวยค้อนบกนะครับ ตึงผ้าเหลืองจั้นน่ะ แต่บุญเปิ้นมีฮอดหั้น เปิ้นก่ำจะได้ต๋ายเตื้อ เนี่ย ญาติโยมตังหลาย ก็เป๋นเหตุก๋ารณ์แหมเหตุก๋ารณ์นึ่งนะ ซึ่งเกี่ยวกับแม่ญิงคนนึ่งตี้ทำหน้าตี้นี้เปื้อปุตต๋าลูกเต้า บุคคลผู้ได้จื้อว่าลูก แน่ ญาติโยมตังหลาย บุคคลผู้ได้จื้อว่าเป๋นผู้หื้อ บุคคลผู้ได้จื้อว่าเป๋นแม่นะ ครองได้กำตี้เป๋นศักดิ์สิทธิ์แห่งโลกมนุษย์ใบนี้ เนี่ย มาต๋า แม้แต่สวด เฮาได้ฟังก่อญาติโยมตังหลาย แม้แต่สวดมงคล 38 ประก๋าน มาต๋าปิตุอุปัฏฐานัง นะ ก็ยังใจ๊กำว่ามาต๋าขึ้นต้นนะ โดยสา หมายความว่าเป๋นแม่นะครับ หมายความว่าโดยหลักกำว่าแม่เนี่ยนะ เป๋นกำตี้ศักดิ์สิทธิ์ลอนะ บางตี้บางแห่งเปิ้นยังสับใส่หัวไหล่ซ้ำนะ ข้างนึ่งป้อ ข้างนึ่งแม่ อันเนี้ยนะครับ อันนี้ก็เป๋นแหมแม่คนนึ่งตี้ควรจะยกย่องนะ แหมคนนึ่งก็เป๋นใผ นางวิสาขาหั้นลอนะ หื้อลูกมาบวช ตังๆ ตี้ตั๋วเก่าก็รวยนะ ญาติโยมตังหลาย เออ มีเงินมีคำ เป๋นมหาเศรษฐีนะ ได้สามีตี้ฐานะเทียบเท่าคู่ควรซึ่งกั๋นและกั๋นนะ สุดท้ายลูกก็มาบวชกับพยัสสะหั้นลอนะ แป๋งปราสาทตึงสามหลังหื้อไว้อยู่อะ แต่ก็ยัง สามฤดูไว้หื้ออยู่อะ แต่ก็ยังได้มาบวชอยู่ดี ก็มาหันแม่ก็ปัตตาอนุโมทนา ยอยกหมายต๋าม บุญกิ๋นบุญตานตี้ลูกเต้าได้บวช ก้ำจูพระพุทธศาสนา ก็ยังสืบทอดฮอดมา เนี่ย ญาติโยมตังหลาย อันนี้ก็เป๋นแหมแม่แม่นึ่งนะ ตี้เฮาเข้าใจ๋กั๋นนะ และแหมคนนึ่งนะครับ อันนั้นก็คือเป๋นแม่แห่งแผ่นดิน ก็คือใผนะ สมเด็จพระบรมราชินีนาถพันปีหลวงของเฮาเนี่ยนะครับ จ้วยเหลือบ้านเมือง เฮาไปผ่อ ไปผ่อคลิปวิดีโอเก่าๆ น่ะ เดินตางน่ะ จับติดต๋ามพระมหาชนกาธิเบศรนะครับ ไปกู้ตี้กู้ตาง บ่ว่าจะไปตี้ไหน บ้านเมืองดินแดน ภาคเหนือ ภาคใต้ ตะวันตกออก อีสาน เดินตางติดต๋ามไปบางตี้บางแห่ง เดินผ่อภาพบางภาพแดดจัดฮ้อนนะครับ ก็ใส่หัวหมวกเปิ้นตะอันนาโลงนะ เดินไปขับขิดขับไขว่ เปื้อไปหยัง ไปจ้วยเหลือบ้านเมือง โดยบ้านเมืองดินแดน ภาคไหนถิ่นใดขาดแคลน ก็เดินตางไปจ้วยเหลือ เนี่ยครับ ก็เป๋นก๋านทำหน้าตี้หน้าตี้นึ่ง แห่งบุคคลผู้ได้จื้อว่าเป๋นแม่ แม่หยัง แม่ของแผ่นดิน เพราะฉะนั้นเฮามาผ่อในธรรม มีธรรมผูกนึ่ง ตี้ได้กล่าวระลึก นึกเถิงหา ธรรมจื้อว่าหยัง ศรัทธาตังหลาย ตี้เปิ้นได้อ่าน ได้กล่าว ได้อ่าน ได้เอ่ยเถิงอะ เถิงถามเถิง เป๋นกำถามของพระฤาษี ซึ่งได้ถามกับ ซึ่งได้ประลองปัญญาลอ มันมีอยู่หลายเรื่องนะ ญาติโยมตังหลาย ประลองปัญญากับละอ่อนวัยรุ่นนะ อันนี้มีจริง มีเนื้อหาในธรรมมาลอ ครั้งแรกในตี้ประลองปัญญากั๋นน่ะ พระฤาษีก่อนตี้จะฮับมาเป๋นศิษย์เนี่ย อันนี้ก่อนตี้จะเข้าฮับมาเป๋นศิษย์ลอ ตวายเนี่ย ต๋อนนั้นมีสองปี้น้องเขาไปเฮียนลอ ก็ใค่ได้น้ำ คนเฮานี่เปิ้นว่าเป๋นคนเหมือนกั๋น แต่สติปัญญาคนเฮาเปิ้นหื้อมาบ่ใจ้เต้ากั๋นนะ ญาติโยมตังหลาย นี่ อันแรกก็คือหยัง ก่อนจะเข้า ก่อนจะฮับมาเป๋นศิษย์เนี่ย ไปขอเป๋นศิษย์ เปิ้นตึงฮับลอ จ๋นพระฤาษีลองสติปัญญามัน ผู้เจ้าเนี่ยไปเอาน้ำหมวยมาหื้อข้าล้างหน้า เอาตี้เย็นๆ เน่อ นี่ญาติโยมตังหลาย โอ้ สองปี้น้องก็น้ำ เอาก๊อกเป่าคนแก่นน่ะ ไปตักมา ไปตักมา เอาไปสวาย คนปี้คนอ้ายน่ะ เอาไปสวายต๋ามใบคาใบหญ้าลอ ญาติโยมตังหลาย ไปสวายต๋ามใบคาใบหญ้า กั๋วจะได้ว่าโต้ มันเตี้ยกะจัดนักแต๊ๆ ดกไปขับผิดขับไขว่ บ่เข้าในก๊อกสักกำ แหม แล้วคนเป๋นน้องเนี่ยจะได้ นี่ เตได้เอาผ้าปัดหัวน่ะ ผ้าปัดหัวยุคเก่า เจ้านายเนี่ยเปิ้นไว้ผมยาวลอ นี่ก็เป๋นลูกเจ้าฟ้าเหมือนกั๋น อย่าไปฮ่ำไปเฮียนลอ เจ้านายไว้ผมยาว เอาผ้าจั๊นในน่ะปอกไว้ นี่ เอาผ้าจั๊นนอกน่ะแกว่ง นี่ แกว่งไปต๋ามยอดไม้ยอดหญ้า ลิงไปหา แล้วมาบิดเข้าใส่ในก๊อก นี่ ได้มาหื้อพระฤาษีล้างหน้า น้ำยุบผ่อก็เย็นเหมือนกั๋น ญาติโยมตังหลาย ก็เป๋นน้ำหมวยเหมือนกั๋น เย็นเหมือนกั๋น นี่ เนี่ย ลองสติปัญญานะ ก็มีปายบ่ปอ เจ้ามาพระราศีก็ทดสอบแหม แจ้งมาแล้ว แล้วกิ๋นข้าวน้ำจ้ำไง ปาไปทดสอบแหม เดินตางไปตวยกั๋น ไปหันเส้นตางแยก ไป แหม เอาฤๅษีใจ๊เหรอ ไปหันเส้นตางแยก ปอหื้อเข้าแพะเข้าป่า เพราะว่าฤๅษีก็นั่งตังลุ่ม ใจ๊ไปตักน้ำจ้ะ ใจ๊ไปตักน้ำ ใจ๊ไปตักน้ำ จะเป๋นตี้เปียง จะเป๋นตี้ดอย มันกำ นะ จะเป๋นตี้เปียง จะเป๋นตี้ดอย เป๋นตี้โต่ง มีอยู่ ไปเถิงหั้นปุ๊บ มีตางอยู่ตี้หั้นสามเส้น เส้นแรกนะ ขึ้นคันนาไป เส้นตี้สองนั้นเลาะขอบนาไป เส้นตี้สามลัดก๋างต้งนาไป นี่ แล้วเส้นใดจะไปหาน้ำบ่อนี่มีตี้เดียวอะเนาะ นี่ ญาติโยมตังหลาย ลูกศิษย์ตังสองก็ถามพระฤๅษี แล้วพระฤๅษี แล้วตางไปหาบ่อน้ำไปตางใด พระฤๅษีก็เลยตอบ บนเส้นลุ่ม และก็ลุ่มเส้นบน แน่ นี่ คนตี้มีสติปัญญาเลยฮู้ล่ะ นี่ คนตี้เป๋นน้องนะ ก็ว่าบนเส้นลุ่ม และก็ลุ่มเส้นบน แสดงว่ามันอยู่เส้นก๋าง นี่ มันอยู่บนเส้นตังลุ่มเหรอ และแม้มันอยู่ลุ่มเส้นตังบน เพราะมันมีสามเส้นเหรอ เพราะฉะนั้นตังก๋าง นี่ ตางไปหาบ่อน้ำ นี่ ได้ลาแล้วปุ๊บ ใจ๊ไปยืมเขาแหมนะ นี่ ฤๅษีทดสอบ อ่ะ ใจ๊ไปยืมเขาบ้านแม่ไม้ อ่ะ ใจ๊ไปยืมเขาบ้านแม่ไม้ ปรากฏว่าแม่ไม้น่ะ ก็เป๋นอดีต อดีต มันจะอดีตใผอะ อดีตภริยา พระฤๅษีสละ อันน่ะ ความเป๋นคฤหัสถ์เหรอ เขาเป๋นบวชเป๋นบรรพชิต เนี่ย ก็ใจ๊สองกุมารน่ะไปถาม ย่าแม่ไม้นั่งอาขวบคันไดไว้ พระฤๅษีใจ๊ไปเอาเข้า โอ้ เนี่ยจะดอเนี่ย ปะโต้ คนอายน่ะไปก่อน ปะเสนาง ปะเสนย่าแม่ไม้น่ะนั่งขวบคันไดไว้ ก็เลยไป อัน เหียไปเถิงหั้นปุ๊บก็ขอหื้อแม่ไม้นั่นลุก แม่ไม้ว่า เออ ถ้าสูตอบปัญหาของข้าได้ ข้าจะยอมลุก ว่า อ๋อ อันเจ้าถามหยังก็ถามมา ว่า สูฮู้ก่อ แม่นหยัง เดี๋ยวนี้แม่จะนั่งก็แม่จะลุก ว่า อย่าดอก โอ้ บ่าเดี่ยวนี้ข้าจะนั่งก็ข้าจะลุก ก็เกิดว่าถ้าอี่แม่จะนั่ง ก็เกิดมันลุกเหียโล ก็ตอบผิดอะกะ ถ้าว่าอี่แม่จะลุก ก็เกิดมันนั่งหั้นจ๊ะมะโล ก็ตอบผิดอะกะ ได้กำตอบปิ๊กมาเหีย มาบอกกับพระฤๅษี พระฤๅษีก็ใจ๊คนตี้เป๋นน้องไป เนี่ย สติปัญญานะ คนตี้เป๋นน้องกำจ่างจะได้ปะเหลียวไปเลยมาไปปะเสียไก่หื้อตั๋ว ก็เลยอุ้มไก่ไป คนเฒ่าแม่ญิงมันถามละ มาอย่างนี้ โอ้ พระฤๅษีใจ๊มาเอาเข้า อ๋อ ถ้าจะขึ้นเฮียนเนี่ยจะได้ เออ ถ้าใค่จะขึ้นเฮียน สูต้องตอบกำของข้าได้ก่อนว่ะ ตอบว่าจะได้แม่ว่ะ อ๋อ เดี๋ยวนี้ข้าจะนั่งก็ว่าข้าจะลุกว่ะ คนผู้เป๋นน้องน่ะอุ้มไปแก โอ้ กำถามอี่แม่นี่ยากอะ อี่แม่หลวกขนาดนั้น ผมจะไปตอบ จะไปฮู้เต้าตันอี่แม่หยัง แม่หลวงฮู้หมดกู้สิ่งกู้อย่าง ผมมันละอ่อน 2-3 วันนี่จะไปฮู้หยังเนาะ ถ้าอี่แม่ฮู้แต๊หลวกปานนี้แต๊ อี่แม่ต้องฮู้ก่ะ ว่าไก่ตี้ผมอุ้มมานี่ ผมจะอุ้ม ก็ผมจะป่อยวะ มีละ ย่าสายหื้อแม่ยายหื้อละ โอ้ บาดนี้มึงหลวกแต๊บ่ เอ้า ขึ้นไปเลย คนเฒ่าแม่ญิงก็ลุก เดินขึ้นไปเนี่ย ญาติโยมตังหลาย เอามาผ่อเต๊อะ เนี่ย อันเนี้ยคือก่อนจะเข้าไปเฮียนนะ อยากเฮียนวิชาผญาปัญญาแล้วหมด ก่อนจะจบ พระฤๅษีมีกำถามเหรอ ญาติโยมตังหลาย กำถามของพระฤๅษีเตยถามไว้ ถามว่าจาใด เนี่ย เขาเปิ้นถามว่าจาใดนะ อันตี้หนึ่ง หนึ่งบ่มีสอง สองบ่มีสาม สามบ่มีสี่ สี่มีห้า ห้าบ่มีหก เนี่ย ห้าข้อนี่เปิ้นตอบกำถามไปเลยเหรอ เปิ้นตอบกำถามไปเลย แต่ทำสมัยเดียวก็มาแป๋เป๋นสมัยใหม่ก็มีนะ รูปไปผ่อเนี่ย เออ เหมือนกั๋น แต่เป๋นห้าสำนึก หนึ่งบ่มีสองนี่เปิ้นว่าใผ นี่ ยุคนั้นเป๋นยุคของพระเจ้า ยุคของพระพุทธเจ้าตี้จื้อว่าพระพุทธเจ้าอันปทุมมุตตะเนาะ ยุคนั้น พระฤๅษีถามปุ๊บ หนึ่งบ่มีสองคือใผนะ พระกุมารก็ตอบเลยว่า หนึ่งมีสองก็คือพระพุทธเจ้ายุคนั้น นี่ คือใผ พระพุทธเจ้าปทุมมุตตะ นี่หยังถึงว่าหนึ่งมีสอง ก็ตึงว่า กำสวดเปิ้นก็ตึงบอกเหรอ เออ เป๋นครูผู้สอนตึงเตวดาและมนุษย์ตังหลาย โดยมีผู้ใดยิ่งกว่าในโลกมนุษย์ใบนี้ ก็ตึงแม่นแต๊ ญาติโยมตังหลาย บุคคลผู้เป๋นศาสดาเหรอ สัพพัญญู ผู้รู้โลก ผู้รู้โลกอย่างแจ่มแจ้ง อย่างเป๋นสัพพัญญูลอ กำนี้ตึงศักดิ์สิทธิ์ตี้สุดแล้ว ญาติโยมตังหลาย นึ่ง มีสองก็คือไหน คือศาสดาเฮาเนี่ย เนี่ยคือศาสดา สองบ่มีสามก็คือใผ นี่ ปิ๊กไปบ้าน หื้อไปผ่อหั้น กำว่าสองมีสามนี่ โอ้ จะไปมีตี้ไหนหั้น ไปผ่อเต๊อะ ใผก็ตึงดีต่อป้อเฮา ใผก็ตึงดีต่อแม่เฮา นี่ อันนี้บุคคลผู้เป๋นแม่นะ ญาติโยมตังหลาย ป้อแม่นี่ได้เป๋นตั๋วจ๋ารึก ปรากฏหื้อหัน อยู่ในหลักอันตี้สอง แม้แต่ธรรมสมัยมันเดียวก็ต๋าม แม้แต่ห้าสำนึก ป้อแม่ก็ยังอยู่อันตี้สองอยู่นะ ป้อแม่เฮานี่ห้าสำนึก นึ่ง ยังชาติ ศาสนา พระมหากษัตริย์ลอ สอง พระคุณตี้สองใผ ป้อแม่ลอ พระคุณตี้สามใผ ครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาท เฮียนฮู้หื้อลูกศิษย์ลูกหาเตวาสิก มาดแม่นจ๋ำได้เฮียนเต๋มเปอร์เซ็นต์ก็ต๋าม ได้เฮียนเต๋มร้อยก็ต๋าม มอกจี้แนะฮู้ไปลักไปจ๋ำของเปิ้นมา อันนี้ก็ถือว่าเปิ้นเป๋นครูบาและอาจ๋ารย์ นี่ เนี่ย สำนึกตี้สี่คือใผ คือตั๋วของเฮาโล เนี่ย เพราะเฮามีหยัง มีความเป๋นใผ มีความเป๋นป้อ เป๋นแม่ ได้วิชาจากครูบาอาจ๋ารย์มารวมใส่ตั๋วนี้ เพราะฉะนั้นเฮาต้องฮักตั๋วเฮา สำนึกตี้ห้าคือใผ สามีภรรยาและเปื้อนฝูงเนาะ อันนี้อยู่ในห้าแห่งสำนึกนะ แต่ในธรรมก็เล่าเถิงไว้ เนี่ย ป้อแม่เนี่ยยังอยู่ในระดับอันตี้สอง ลองเกิดบอกเต๊อะ อ้าว ถัดจากใผ ถัดจากสัพพัญญูผู้ฮู้โลกอย่างแจ่มแจ้ง ถัดจากบุคคละบุคคลตี้ได้จื้อว่าเป๋นศาสดา ถัดจากบุคคลตี้เป๋นตี้สักการะปู๋จาปู๋ชนียบุคคล ก็คือบุคคลประเภทเนี่ย ญาติโยมตังหลาย ป้อแม่ถัดหั้นลงมาเลย นี่ อันนี้เป๋นแหมตั๋วนึ่งนะ อันตี้ว่าห้าสำนึกเนี่ย เอามาฟังก่อนนะครับ ก็มีป้อแม่เป๋นอันตี้สองโน่น นี่ แสดงว่า ว่าจะเป๋นในยุคใด ธรรมเก่าตี้โบราณเขียนขึ้นมา คือธรรมตี้มันเกิดขึ้นในยุคก่อนน่ะ ปรากฏหันในปัจจุบันนี้ แม้แต่หลักตี้ปราชญ์แห่งปัจจุบันนี้ เปิ้นจี้แนะบอกกล่าวข่าวขึ้นมา นี่ ก็คือเป๋นอันตี้สองเหมือนกั๋น นี่ ญาติโยม ความกึ๊ด สติปัญญาเนี่ย ตี้คนเฮาได้ฮู้กั๋นมาเนี่ย จะเป๋นในยุคไหน ในสมัยใดก็ต๋าม ความแตกฉานแห่งปัญญามีพื้นฐานอันเดียวกั๋นเนาะ เพราะฉะนั้นบุคคลตี้สำคัญตี้สุด เปิ้นฮ้องว่าเป๋นปู๋ชนียบุคคลก็คือป้อแม่เนี่ย เหมือนกับตี้ตะแลกเฮาได้อู้ไป บ่ฮู้ว่าได้อู้จบ บ่จบ บ่ฮู้นะครับ ก็อู้จบไปแล้วเนาะ นะครับ บุคคลเนี่ย แม้แต่กำนี้ เปิ้นยังเอาไปใจ๊ บ่ใจ้ว่าแค่ในตางโลกทั่วไปนะ เอาไปใจ๊แม้กระทั่งตางในศาสนา ศาสนาทุกศาสนา พุทธ คริสต์ อิสลาม พราหมณ์ ฮินดูก็ต๋ามเต๊อะ กำว่าแม่นี่ เป๋นกำตี้ใหญ่ แม้แต่ในสำนัก ราชสำนักก็เช่นเดียวกั๋น เฮามาผ่อเต๊อะ แม้แต่พื้นฐานแห่งในหมู่บ้านเฮา เฮามาผ่อ ญาติโยมตังหลาย กำว่าแม่นี่ มีอยู่หลายกำนะตี้เฮาใจ๊ผ่อเต๊อะ แสดงถึงความยิ่งใหญ่นี่ แน่ กลาโหมก็ฮ้องแม่ทัพ มันก็ เนี่ย กลาโหมก็มีแม่ทัพนำหน้า อย่างกับเฮาฟังกั๋นตึงวันเนี่ย เหตุก๋ารณ์เนี่ย แม่ทัพภาคตี้สองเนี่ย ได้ลงพื้นตี้ไปอยู่ตวยลูกน้องผู้เป๋นทหาร นี่ เพราะกำนี้มันศักดิ์สิทธิ์ เฮาจ๋ำเป๋นจะต้องได้อยู่ จ๋ำเป๋นจะต้องได้ปกป้องดูแล เพราะเป๋นแม่ผู้ใหญ่ แม่น้ำ เฮาไปผ่อเต๊อะ บ่ใจ้อย่างกับต๊องห้วยธรรมดาหรอก น้ำไหลซิๆ ออกแล้งมันก็แห้งแตกแขก โอ้ ก็บ่ใจ้ มันก็มีแหม มันก็ บ่มี ลองกึ๊ดผ่อเต๊อะ แม่น้ำนี่บ่เกยขาดข้อ อย่างกับแม่น้ำสอยของวัด ว่าของบ้านเฮา ตำบลเฮาเนี่ย เมืองเฮาเนี่ย แม้นว่าจะเป๋นแม่น้ำตี้บ่ใหญ่ แต่ก็บ่เกยขาดข้อ ญาติโยมตังหลาย นี่ สำคัญของเปิ้นนะ กำว่าแม่นี่ศักดิ์สิทธิ์ เพราะฉะนั้นเดือนนี้เปิ้นเลยนับถือยกย่องขึ้นมาเป๋นเดือนแห่งแม่ ตะกี้ก็มีโยมแม่เปิ้นตักถามเข้ามา ใค่หื้อตุ๊เจ้าเตสน์ธรรม ความจริงธรรมนี่มันมีก็หลายผูกนะ แล้วพอดีเปิ้นติดใจ๋กับผูกเนี่ย ก็คือเตสน์ จะหื้ออู้จื้อก็เปิ้นก็นี่เนาะ บางเตื้อบางครั้งเฮาก็บ่กล้าอู้จื้อเปิ้นออกไป เพราะมันมีตึง ในรายก๋านหลายอย่างเนาะ วันนี้ออกตางวิทยุแหม ออกรายก๋านเฟซบุ๊กไลฟ์แหมนะครับ ความจริงเปิ้นก็โทรมาตะกี้ ก็เป๋นโยมแม่ตี้เปิ้นนี่มากู้ปี๋นะครับ มาฮ่วมทำบุญกั๋น แม้แต่เปิ้นก็ได้สั่งได้อู้ไว้หลายต่อหลายอย่างนะครับ เนี่ย ญาติโยมตังหลาย เปิ้นก็หื้อตุ๊เจ้าเตสน์นะ เรื่องแม่นะครับ เรื่องแม่ตี้เป๋นเตสน์ธรรม เป๋นธรรมตี้เตสน์ปี๋แล้ว เป๋นธรรมอู้ เป๋นธรรมเตสน์นะครับ นะ เป๋นธรรมเตสน์แบบร้อยแก้วร้อยกอง ผสมผสาน เป๋นระบำทำนองขึ้นมา นะ เดี๋ยวสักบึดตังป๋ายๆ รายก๋านเฮาจะได้เตสน์นะ วันนี้เฮางด เฮาบ่ได้มีก๋านหื้อโทรอู้จ๋ากั๋นนะ เฮาจะบ่มีก๋านโทรเข้ามา ญาติโยมตังหลาย เฮาบ่มีก๋านโทรเข้ามาตางโทรศัพท์เนาะ ถ้าว่าโทรเข้ามาตางโทรศัพท์เนี่ย มันจะหลุดไปเหียนะครับ มันจะไปหลุดออกตางรายก๋านหมดนะครับ มันจะไปหลุดตี้รายก๋าน FM 106 ปู๊นนะ หลุดออกตางสถานีวิทยุปู๊นนะ มันจะไปหลุดตางปู๊น ดังนั้นเฮา วันนี้เฮาบ่โทรเตื้อนะครับ เพราะช่วงนี้ตุ๊เจ้าใจ๊โทรศัพท์นะ ในก๋านเผยแผ่ ในก๋านออกวิทยุ ในก๋านอู้จ๋าปบปะญาติโยมคนฟังตังหลายนะครับ ตุ๊เจ้าใจ๊อันโทรศัพท์ในช่วงนี้นะ แล้วก็ในระยะตี้ปบปะกั๋นมาเนี่ย พ่องก็ใค่โทรเสียงเดียว พ่องก็ต๋อนตี้ออกรายก๋านไปแล้วโทรมา อย่างกับโยมแม่ตะกี้ก็โทรมาก่อน สายแรกปุ๊บ บ่ายโมงป๋าย แม่ยายแก้วโทรมาก่อนเปิ้น บ้านก๋านโป่งนะครับ สายตี้สองเนี่ย เขาโยมแม่เนี่ยเปิ้นโทรเข้ามาขอนะครับ โทรเข้ามาขอธรรมนะ ตี้จื้อว่ากำขอของป้อแม่นะ วันนั้นเปิ้นก็ขอน้ำต๋าห้าหยดไปละ ก็บ่ได้ว่าหื้อเปิ้นสักกำ น้ำต๋าห้าหยดนี่เป๋นก๋านเตสน์เนาะ เป๋นก๋านเตสน์ อันนี้นี่ก็เลย เปิ้นก็เลยขออัน ข้าธรรมแบบเตสน์นะ แบบเตสน์ แบบเป๋นทำนองระบำร้อยแก้วร้อยก๋องของบ้านเมืองเฮา เตสน์หื้อเปิ้นฟัง เปิ้นว่าขอออกรายก๋านกำ ขอหื้อเตสน์ย้ำแหมสักเต๊อะ นี่เอามาเตสน์กู้ปี๋กู้ปี๋แล้ว ปาดโธ่ เอามาเตสน์กู้ปี๋ ปี๋ไหนเตสน์เตื้อเดียวดูเอา มาจุหมดเนี่ยกะ ว่าเปิ้นมาจ้างเฮามาเป๋นโต้ษนี่กะยะ แต่ก็บ่เป๋นหยังเด้ ก็ใก้เวลากะตังป๋ายค่อนๆ ไปจะได้เตสน์หื้อญาติโยมตังหลาย เตสน์แบบเนี้ย แบบมีก๋านอาราธนาหยังละนะ เพราะว่าเปิ้นถือเป๋นก๋านเชื้อเชิญอยู่หั้นละนะ อี่แม่เปิ้นขอเนาะ ขอมาตางโทรศัพท์ อันนี้ก็ถือเป๋นก๋านอาราธนา เป๋นก๋านเชื้อเชิญเหมือนกั๋นนะ ขอหื้อนะ เฮาก็จะได้ฮับปาก เปิ้นก็จะเป๋นจะต้องได้เยียะหื้อเปิ้นแล้วนะ อ๋อ นะครับ เฮาก็จะได้ฮับปากเปิ้น แล้วก็จะต้องเอามาเยียะหื้อเปิ้น มาปั๋นหื้อเปิ้น มาอู้หื้อเปิ้น มาเตสน์หื้อเปิ้น ธรรมตี้จื้อว่ากำขอนะครับ สามกำขอของป้อแม่ มันมีกลอนของเปิ้นของภาคก๋างเนาะ ยามแก่เฒ่า หวังเจ้าเฝ้ารับใช้ ยามป่วยไข้ หวังเจ้าเฝ้ารักษา ถึงเมื่อยามคราตายวายชีวา หวังลูกยาคอยปิดตาคราสิ้นใจนะ เป๋นธรรมตี้แต่งขึ้นเปื้อเอาไปใจ๊เตสน์ เปื้อระลึกเถิงคุณป้อแม่ ระลึกเถิงคุณคนเฒ่าแม่ญิงคนนึ่ง คนเฒ่าป้อจายคนนึ่ง ตี้ทำหน้าตี้เป๋นผู้หื้อมาตลอดชีวิต เอาไว้เตสน์สำหรับงาน อู้ต๋ามซื่อนะครับ ตุ๊เอาไว้เตสน์สำหรับงานศพงานซากเนาะ เพราะวาระสุดท้ายของเปิ้น เมื่อมาเถิงแล้วปุ๊บ จะมีลูกกี่คน นี่ จะมาระลึกกึ๊ดเถิงคุณเปิ้นอยู่หั้น ส่วนมากก็วันแรกอย่างตี้เปิ้นน้ำต๋าจะเปียะหน้าหั้นซึกซัก ต๋ายัวหนุ่ยอยู่หั้นนี่นะ จะมีวันแรกเหีย เนี่ย วันตี้สอง วันไปเก็บศพไป 4-5 คืน เจ็ดคืนก็ยังว่าโล ม่วนเจ็ดคืนนั่นน่ะ มันก็จะไปไห้แหมกำกับปู๊น วันเปิดฝาหีบปู๊น เนี่ย แต่อันน่ะ วันเอาศพลงเหวลงเหียนเนี่ย อันน่ะ มันก็ เพราะฉะนั้น ก็เลยธรรมพวกนี้ ก็เลยมา มีไว้สำหรับหยัง เปื้อแวะถาม แวะตั๊ก แวะตาย แวะจิขี้ข้าง ก่อนตี้ใผบางคนจะจากไปอย่างถาวร เนี่ย ธรรมพวกนี้นะ ตี้ตุ๊เจ้าได้เอามาเตสน์นี่ เนี่ย ก่อนตี้จะได้จากไปอย่างถาวร จากไปอย่างมีวันกลับ จากไปลาลับจากลูกจากเต้า ธรรมพวกนี้ ก็เลยเอามาไว้เตสน์เวลาเนี่ย ญาติโยมตังหลาย เพราะฉะนั้นนะ อาตมาภาพเวลานี้ เฮาก็จะได้เตสน์หื้อฟังเนาะ เพราะเวลามันก็เหลือน้อย เวลามันบ่นักเนาะ ญาติโยมตังหลาย ตุ๊เจ้าจะบ่ขึ้นนะโมนะ ญาติโยมบรรดาป้อแม่ปี้น้อง ตุ๊เจ้าจะบ่ขึ้นนะโม ตุ๊เจ้าจะขอเตสน์ไปเลยนะ ญาติโยมตังหลาย จะขอขึ้นคาถาธรรม แล้วก็เตสน์ไปเลยนะ หื้อเฮาได้ฟังกั๋นนี่ เพราะว่าหยัง ญาติโยมตังหลาย ถ้าว่าขึ้นนะโมนี่มันจะก๋ายเป๋นก๋านเตสน์แบบ100%ไปเหีย แต่นี่เฮาเอามาว่าหื้อกั๋น เป๋นทำนอง เป๋นระบำนะครับ เฮาเอามาติดสะกิดหื้อกั๋นได้ฟังเนี่ย เหมือนกับตุ๊เจ้าว่าไว้ ฟัง รอฟังเถอะเนื้อหาเนี่ยนะครับ อย่างกับตี้ตุ๊เจ้าว่าไว้ มันมีอยู่สามอย่าง ยามแก่เฒ่าหวังลูกเต้าเฝ้าฮับใจ๊ ยามป่วยไข้หวังลูกเต้าเฝ้าฮักษา เถิงเมื่อยามดับจิตต๋ายวายชีวา หวังลูกยาคอยสละปิดต๋า ยามสิ้นใจ๋ เฮาฟังเน่อ ญาติโยมตังหลายเน่อ มาตาปิตุอุปาทานัง เอตัมมังคละมุตตะมังติ ฟังละ ฟังละ ฟังนะ ป้อแม่ตึงหนุ่มเฒ่าแก่ เฮารำชากั๋น ตี้มาพร่ำพร้อม นอบน้อมปะกั๋น ฮ่วมกิ๋นฮ่วมตาน ทำบุญส่งหื้อมาผ่อ มายื้อยามส่งสาก๋าน มากิ๋นมาตาน ใจ๋บ้านน้อมไหว้ บ้านเหนือบ้านใต้ จักจวนกั๋นมาเข้าสู่เกหาสถานแห่งห้อง ตึงปี้ตึงน้องเมินเมินปะกั๋น ถ้าบ่มีงานบ่ลำหันหน้าพ่อง ก็เป๋นลุงพ่องก็เป๋นป้า ได้มาหันหน้า อู้จ๋าคารมได้มอกเหมาะสม คารมกล่าวอู้ เมื่อได้เวลาเฮานั้นก็ฮู้ หยุดก๋านกล่าวอู้ รับศีลฟังธรรม ตั้งใจ๋น้อมนำต๋ามธรรมพระเจ้า อาจ๋ารย์เป๋นเก๊านำกล่าวปู๋จา อาราธนาศีลห้าจบแล้ว แป๋งใจ๋ผ่องแผ้วน้อมน้อมฟังธรรม ได้เป๋นธรรมเนียมหันมาประจ๋ำ ต่างฝ่ายต่างธรรม บ้านเหนือบ้านใต้ ตุ๊เจ้า นะโมสถานังไหว้ อย่ากล่าวอันใด อู้จ๋าว่าเล่น และได้หลีกเว้น ไหว้หมอกปอยาม ตั้งใจ๋ติดต๋าม ต๋ามธรรมแบบเบา ก้อยฟังเต๊อะเจ้า บ่ใจ้หาเมิน พ่องนั่งเก้าอี้ พ่องนั่งก๋างเติ๋น แป๋งใจ๋เพลิดเพลิน ฟังไปเตื้อหน่อย ยังบทบาทถ้อย เนื้อหากำธรรมเป๋นเรื่องของโลก หันอยู่ประจ๋ำ เนื้อหาในธรรมได้ยกมาอู้ ใจ้ว่ามาสอนหมอกเตือนความฮู้ มาจ๋ากล่าวอู้หื้อฟัง ตึงหมู่ป้อแม่ลูกเต้าฟังกั๋น เนื้อหาในธรรมมีมาดังอี้ ได้จ๋ากล่าวจี้เตนป้อแม่คน มันเป๋นเหตุจริงอยู่กู้แห่งหน ป้อแม่กู้คนฟังเอาเน่อเจ้า ความฮักตี้มีต่อลูก ความฮักต่อเต้า อันเฮานั้นมีเตี้ยงแต๊ ลูกสามลูกสี่ เฮายังเลี้ยงแป้ มันเป๋นเรื่องแต๊เน่อนาย ขอหื้อลูกใหญ่บ่กั๋วฉิบหาย ใค่ได้อันใดก็จกยื่นหื้อ ใจ้มีเงินคำโกดล้านหมื่นเตื้อ จีวิตยืนหื้อลูกเต้าเป๋นคนบาง พ่องตุ๊กข์ยากลำบากอับจ๋น เลี้ยงลูกหลายคน แล้วเฮายังเลี้ยงได้ เงินอยู่ตางเหนือ คำอยู่ตางใต้ ป้อแม่ก็ได้หามา แล้วลูกได้ใจ๊ตางใด แล้วก็หา เอาแห่งกายาตุ้มต่ำจ๋นได้หวังฝากชีวิตกับลูกในไส้ บ่หวังงานได้ยามเมื่อแก่เฒ่า ก็หวังสามอย่างเต้านั้นแล้วเล่า หวังละลูกเต้าญิงจาย หวังอันนึ่งนั้น หวังฝากร่างกายเมื่อเฒ่าลงไป หวังเปิ้งลูกเต้า หวังฝากชีวิตเมื่อยามแก่เฒ่า ขอหวังลูกเต้าญิงจาย อย่าได้ดุด่า อย่าหื้อหมองใจ๋ หากว่าผิดไปละอย่าได้ด่ายอลูกเต้า แม่ไท้ขอเต๊อะ ป้อขอสติบ่ปอ เพราะว่าแก่เฒ่าก็เหมือนดอกไม้เมื่อยามเหี่ยวเฉา สักวันนั้นเฮานะก็ต้องร่อนควนน้ำปูนน้ำหมาก จะขาดจะบวน บางทีมันก็พลาดพลั้ง อย่าได้ดุด่ายามตั๋วแม่นั้นได้ผิดพลาดอันลงไป จะยุบจะถือบ่ได้ดังใจ๋ เยียะก๋านอันใดบ่ถูก บ่ถิ่มกำกิ๋นกำคบ บ่ปอถูกลิ้น บ่เหมือนคนหนุ่มมีไฟ ขอเจ้าลูกไท้อย่ารำคาญใจ๋ หากว่าผิดไปอภัยเต๊อะเจ้า หวังอย่างตี้สอง นั้นหวังแต่เล่ายามเมื่อแก่เฒ่า หมดแฮงเกิดก๋านอาพาธพยาธิมาแผง บ่มีบ่าแฮงเจ็บป่วยมวยไข้ ขอหวังปุตตารุมราอยู่ใก้ หวังฝากไว้อินทรีย์ อย่าได้รำคาญกล่าวว่าลูกหนี บางเตื้อบางทีน้ำต๋าย้อยนา อย่าหื้อตุ๊กข์ใจ๋ ขอโต้ษเต๊อะนา ตี้ได้ยุกยา จ๋างิ้วจ๋าขี้ ใจ๋แต๊ป้อแม่ บ่ได้ใค่เป๋นดังอี้ แต่มันก็หากเป๋นไป เยียะหื้อลูกเต้าตุ๊กอกตุ๊กใจ๋ ผิดพลาดอันใดละอภัยเต๊อะเจ้า หวังอันตี้สาม มันหวังแต่เล่ายามป้อแม่เฒ่าจากไป หวังหันหน้าลูกนั่งรอผ่อใจ๋ ตึงญิงตึงจาย นั่งยายพร้อมหน้า หวังจักสั่งเสีย หวังจักต่อต๋าได้หันลูกหล้ากู้คน หวังได้ปั๋นปอน เกิดบุญกุศลหื้อลูกเมียกู้คน มีเงินมีคำเหลือใจ๊ ขอบุญตี้ได้เลี้ยงป้อแม่มา ละจุ่งได้เป๋นกุนตอบหนุนรักษา หื้อมีก๋ายาแข็งแรงทั่วหน้า สำหรับแม่ไท้ต้องจากแล้วนา จีวิตก๋ายาแม่จบขาดเสี้ยง เงินคำสินทรัพย์ก็หมดเลี้ยงเกลี้ยง บ่มีหยังแล้ว โตยไปหื้อลูกเต้าตี้ฮักสายใจ๋ ตึงญิงตึงจายฮักกั๋นแม่นมั่น หันลูกหันหลานเต๋มจ้องเต๋มบ้าน ขอลาก่อนเน่อลูกไท้ ลาเฮือนเกยอยู่ ลาครัวเกยใจ๊ ลาตังมุงหมอนสาลี ของปลูกลูกไม้บ่ได้เอาหนี เข้าของตี้มีล้ำต่ำ สร้างไว้หื้อลูกเต้าตี้มาอยู่บ้าน เข้าของแม่เกยหาไว้ เกิดมาบ่มีเข้าของเครื่องใจ๊ หามาได้ยามคนยามอยู่ก๋างต้ง ตากแดดตากฝน หาสองคนกับป้อของเจ้ากำกิ๋น เซาะหาหาบน้ำต๋ำเข้า ขอหื้อลูกเต้าได้สุขกายาบั้นปลายชีวิต สมใจ๋แล้วนา ได้เอากายาเปิ้งอิงลูกเต้าหวังสามประก๋าน สมใจ๋คนเฒ่าตี้ได้กำจูเอาไว้ ตี้ได้ดูแลยังตั๋วแม่ไท้ ยามเมื่อแก่เฒ่าราโรย ใจ้ว่าจะเปิ้นคำมาเต๋มก๋วย สบายมาโตยจุนสองแลลูก มาอยู่กับลูก ขอบุญส่งอยู่สู่ ได้อยู่ตี้ข้า ขอคุณพระไตรรักษ์จุ่งรักษา ขอเตวดาจุ่งมาอยู่เฝ้า ป้อแม่ปี้น้องแอ๋วแก่เฒ่า ตี้ได้มาร่วมงานนี้มากหลาย ถ้วนหน้าได้จากกล่าวจี้ ขอบุญนั้นได้บันดาลธรรมาผูกนี้น้อมส่งสการ บุญกิ๋นบุญตานส่งเด้อไปหื้อได้ นิทธิตัง ขีญาสังวรรณนาวิเศษจา องค์เอกสามกำขอป้อแม่ก็บังคมสมเร็จสาระเด็ด เสร็จแล้วเต้านี้ก่อนแล อันนี้ก็เป๋นส่วนนึ่ง สำหรับก๋านเอาไว้เตสน์นะ สำหรับงานทั่วไป เขาเตสน์หื้อแล้วเน่อโยมแม่ วันตี้ 24 นี่ไปปะกั๋นตี้วัดบรรพตเน่อโยมแม่นะครับ เดี๋ยวก็จะแวะไปโยมบ้านโยมแม่สมจิต เปิ้นก็จะได้ฮ่วมเอาน้ำมาถวาย เปิ้นนัดไปเอาหลายวันละ ตึงมีเวลาได้เข้าเวียง มีเวลาได้เข้าไปในเมืองลำปางได้ซ้ำ ญาติโยมตังหลาย ช่วงนี้ก็กิจก๋านก๋านเงินก็ติดพันอยู่ต๋ามวัดต๋ามวา แต่ว่าก็ไปธรรมะสัญจรจ้วยเหลือเจ้าบ้านเจ้าจอง เอาอาปี้น้อง ไปร่วมกิจกรรมเอาธรรมะเดลิเวอรี่ไปฝากนะ เถิงบ้านเถิงเมืองหื้อเปิ้นมารวมกั๋นอยู่ตี้วัดตะวานะ ไปวัดต้งตึง บ้านศรีบุญเรือง อำเภอเจ้าห่มเฮาเนี่ย ญาติโยมตังหลายเนาะ เพราะฉะนั้นวันนี้ตี้ตุ๊เจ้าได้อู้ได้จ๋าธรรมะผูกเนี่ยนะ ก็พอได้ยินมาเนี่ย เป๋นก๋านสะกิดก่อนจะลา เป๋นก๋านอู้จ๋าก่อนจะจาก เป๋นก๋านบอกฝากก่อนจ๋ำได้หัน เป๋นก๋านอำลาความผูกพันตี้มีแต่ก่อนเก่าก่อนกี้ ว่าบัดเดี๋ยวเดี๋ยวนี้ชีวิตของใผบางคนก่ำลังจะได้อำลา จบสิ้นหน้าตี้ของเปิ้นแล้วนะ เปิ้นเปรียบไว้ว่า ต๋อนตี้เฮาได้เกิดมาเป๋นคนบนโลกมนุษย์ใบนี้ จะมีเตวดาลงมาคอยพิทักษ์ฮักษาเฮาหกคน วันใดวันนึ่งเน่อ เตวดานั้น สวรรค์จั๊นฟ้าก็จะมาฮับเอาเตวดาขึ้นไปบนจั๊นฟ้าอย่างเก่า เอาไปเป๋นหยัง ญาติโยมตังหลาย เอาไปเป๋นผู้ดูแลฮักษาผ่อเฝ้า ขึ้นไปเป๋นดวงดาวประดับท้องฟ้า จะผ่อลงมาหาลูก ผ่อลงมาหาหลาน แต่วันนั้นลูกหลานตันเต้า บางเตื้อบางครั้งเฮามีความตุ๊กข์ เฮาก็จะไม่ใจ๋กึ๊ดเถิงเติงหาเปิ้นเน่อ เวลานั้นคนเฮาหลายต่อหลายคน เปิ้นว่า ถ้ำผ่อฮูปก็มักจะแหงนผ่อท้องฟ้า คนสมัยแต่ก่อนบ่มีฮูปหรอก ต๋อนนี้เปิ้นแต่ง เปิ้นอู้กั๋นเนี่ย แหงนผ่อท้องฟ้า ผ่อหาดาวอันใดเน่อ เป๋นคนเฒ่าแม่ญิง ดาวอันใดเป๋นคนเฒ่าป้อจาย เนี่ย ปันเดี๋ยวนี้เปียเป๋นจาใดผ่องก่อ กิ๋นข้าวแลงแล้วจา อยู่กับลูกกับเต้ามาหลายฟ้าหลายปี๋ เนี่ย ญาติโยมตังหลาย เพราะฉะนั้น ตี้เอามาอู้มาจ๋า เพราะเดือนนี้เป๋นเดือนของหยังแม่ มาตาปิตุอุปัฏฐานัง เอตมังคลมุตตมัง จึงได้เอามาอู้ จึงได้เอามาจ๋า จึงได้เอามาลั่นพรรณนา จึงได้เอามาฝาก เพราะฉะนั้นญาติโยมตังหลายเนาะ กาละเวลา กระเติงมาจวดแล้ว สักบึดเฮาก็จะได้ฟังหั้นพระอาจ๋ารย์เสน่ห์กาหลงต่อจากอาตมาภาพ พระดนุพล มุนิวังโสนี่นะ เพราะฉะนั้นญาติโยมตังหลาย อันใดดี อันใดงด อันใดงาม เฮาตี้เฮาได้ติดต๋ามได้ฟังกั๋นมา ก็ขอหื้อจดจ๋ำ น้อมนำฟังกั๋นไว้ อันใดฮ้าย เฮาก็คืนมาหื้อตุ๊เจ้านี่เหีย เพราะฉะนั้นนะครับ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากอน ดอนสั่งลาห่าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากอนป่าไม้ กำอู้กำจ๋า มาแกะก้อนไก้กระหมอก ได้เวลาจบลงแล้วเน่อ กำอู้กำจ๋า กำพรรณนาสิ้นสุดเต้าอี้ ขอความสุขจงมีแก่จิ่มเจ้าเก่าเงามูลศรัทธาบรรดาป้อแม่ปี้น้องกู้คู่กู้คน นิจจังตุวังเตี้ยงแต๊ดีหลี จิ่มเตอ เจริญพรเน่อครับเน่อ